야 맘마 먹었다 뭐랑 먹었다 고기 먹었다 야 오이 먹었어 진짜 우리가 오이 심은 거 오이 아빠가 따왔지 입에 있는 거 다 먹어야지 입에 있는 거 입 안에 있는 거 보이는 거 아니야 엄마 씹어 왜 다른 거 찍을래요 다른 거 찍을래? 아 또 이거 찍는데 또 다른 거 찍어 왜 그래 아 이거 찍자 이거 이거 싫어 또 다른 거 찍을 거야 아 이게 뭐야 이게 뭐야 엄마 나는 얼굴이 없는데 엄마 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 얼굴 잘 나와 신경 안 써도 돼 준우 얼굴 이쁘게 나오는데 왜 하트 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 준우 얼굴 이쁘게 나오는데 신경 안 써도 되거든요 신경 안 써도 되거든요 에이 그렇게 하는 거 아니야 다 먹었어? 엄마 나 안에서 꼬기가 나와 아이 안에서 뭘 꼬기가 나와 밥 다 먹었어? 됐다 그래 씹어 born 아니야 영양양양양양양양양 mention 아예 입안에는 보이는 거 아니야 얼른 씹어야지 Yang money 이쁜지lle 돼 봐 이쁜지 왜 또 기분이 안 좋아 주노가 찍자고 했잖아 기분 좋게 찍어야지 찍으려면 그치 우리 여기 볼에 당근이 있다 여기 있지? 아니 여기 두 개가 당근 있어 당근 입에 있는 거 다 먹었어요? 당먹어야지 냠냠냠냠냠 당근 먹는 거야? 준호 당근 안 좋아하잖아 오유 좋아하잖아 나 당근 좋아하는데 아 준호 당근 좋아해? 준호 볼에 있는 당근 먹는 거야? 귀여워 우리 준호 귀여워 그만 먹어 당근 당근 그만 먹어 배불러 배 터져 당근만 먹으면 배 터져 야 당근 그만 먹어 난 솜사탕 노래 불러봐 나뭇가지에 실처럼 말하는 솜사탕 엄마 나 김키도 들어주세요 엄마 손 잡고 나들이 갈 때 먹어본 솜사탕 응 꿈꿔 네 구강을 돌리는 걸 하나 솜사탕 꿈꿔 잘وب